আর এখন আমার কেনে যাইতাম না, যাইতাম। আর তোমার কারণে ভাই, তাই আমার লগে সঠিক করি, সুন্দর করি, আগে যেলা মাতো, আগে যেলা আসিতো মাতিতে, এইভাবে তাই মাতে। তাই কিতা তোমারে ওখান কইছি নি যে আমার কারণে তোমার লগে ইতা করে? কইতো কিতা ভাই? তুমি হয়তো বা ভঙ্গিতে বুঝা যায়, কওয়া লাগে না তুমি হয়তো বা তাইর লগে খারাপ ব্যবহার করছো, ও কারণে তোমার লগে ব্রেকআপ করে তুমি আমার লগে অতদিন ভাই আমি তাইর লগে খারাপ ব্যবহার, অতদিন আমি ভালা আছলাম, আর কি তুমি আইতে না আইতে, আমি বাদ অই গেলাম। তো এগু কিতা আমার বুঝার বিষয়? তোমার বুঝার। হ্যালো, হ্যালো, ইমন ভাই, কই? কই তুমি? না, না, ওই যে গতকালকে রাত্রে একটা বিষয় নিয়া তোমার লগে মাতিয়া কইলাম আইলে দেখা করবার লাগি। মানে একটা জাগার কথা টেক্সট দিয়া তোমারে যে তুমি ওনো আওয়ার লাগিয়া। তো আমি ভাই ওনো আইছি, তুমি আও, তোমার লাগি একটু সময় থাকি আমি ওয়েট করিয়ার, তুমি জাগা ওখানো আও, আমি আইছি ইয়া, তোমার লাগি ওয়েট করিয়ার। আচ্ছা, ওকে ভাই, ওকে, সমস্যা না, আমি আইয়া। আমার বেশ সময় যাইতো না, 5-6 মিনিট যাইবো, বুঝছো নি? আমি তো আছি তো দূরে। আর একটু কাইন্ডলি একটু তাড়াতাড়ি আইও, বুঝছো নি? আচ্ছা, আচ্ছা, ঠিক আছে, সমস্যা না, ভালা থাকইন, আমি আইয়ার, আইয়ার। আপনে ওনো থাকইন জানো। আচ্ছা, আচ্ছা, ওকে, ওকে। আসসালামু আলাইকুম। আচ্ছা। যাও, যাও, ভাই। তুমি ভাই অত তাড়াতাড়ি কইলা যে আওয়ার লাগি, কোনো দরকার, দরকার নাই ইতা? দরকার তো ভাই, তোমারে আমি আগেও কইছি না রে। তোমারে তো আমি ফেসবুকো মাতাইলাম, তোমার ফেসবুকো মাতাই আমি তোমারে কইলাম না রে। ঠিক আছে তো ভাই, তুমি এখন আমারে কইছো, কিন্তু কইলে তো ইগু আমার কিচ্ছু করার নাই, কিচ্ছু করার আছে নি? কেনে তোমার কিছু করার থাকতো না, ইনো সবটাও তোমার করার। দেখো, আমি তোমারে সমঝোতার ভিত্তিতে শুধু তোমারে আমি আনছি, কল দিছি, দিয়া তোমারে দেখা করবার লাগি। সমঝোতা জাস্ট, আমি চাইয়ার না তোমার লগে কোনো আমার বেড়া হোক বা তোমার লগে আমার কোনো একটা ঝামেলা হোক, আমি এটা চাইয়ার না, বুঝছো? সমঝোতার ভিত্তিতে আমি তোমারে বুঝাইয়ার, তোমারে আমি যে বিষয়টা নিয়া মাতিছি, তোমারে আমি কইছি যে না, আসলে না ভাঙ্গিয়া পারা যায় না, ভাঙ্গা লাগে বিষয়টা। দেখো, আমি কই তোমারে বুঝাই আমি, তার লগে অনেক দিন, বিগত অনেক দিন থাকি তার লগে আমার রিলেশন, বুঝছো না? আমি অনেক দিন থাকি তার লগে হ্যাপি আছি। জাস্ট তুমি যেদিন থাকি তার আমরার মাঝখানে তুমি ভাই আমারে যে কথাগুলা কইছো আমি বুঝছি, বুঝছো নি? তুমি আমারে যে কথাগুলা কইছো, আমি ই কথাগুলা তোমারে কইতাম চাইছিলাম। তোমার লগে যে একটা অইছে, কিন্তু আমার লগেও একটা অইছে। এখন আমি তোমারে কোন ভাষায় আমি তোমারে বুঝাইতাম, বুঝছো নি? তুমি কিতা কইতে চাও? তুমি আমি কিচ্ছু কইতাম চাইয়ার না। সম্পর্ক একদিন আগে হোক বা বাদে হোক, ইগু ম্যাটার করে না ভাই। ওটাও ম্যাটার করে ভাই। কিলা ম্যাটার করে? ওটাও ম্যাটার করে, কারণ বিকজ তোমার লগে তাইর রিলেশন হওয়ার আগে তাইর রিলেশন হইছে আমার লগে। আর তুমি যেদিন থাকি হামাইছো ইয়া, এদিন থাকি আমার ব্রেকআপ হওয়ার একটা গজব দেখা। তো তোমার ব্রেকআপ হওয়ার গজব যদি উঠে ভাই, আমার তো কিচ্ছু করার নাই, আমার কিচ্ছু করার আছে। মাতো, তুমি যদি তাইর লাইফ থাকি যাও, তুমি যদি তাইর লগে মাতো ফেলো, তাহলে তো ভাই আমি হ্যাপি হই যাই, কোনো সমস্যা থাকে না আমার। কেনে? হ্যাঁ? তো তোমায় তাইর লগে রিলেশন তোমার, তুমি তাইরে বুঝাই নেও, আমি কেনে বুঝিতাম? তুমি সেকেন্ড টাইম আইছো তাইর লাইফে, তুমি যাও গিয়া, ভালো হইব। তোমার ভালো হইব ভাই, তুমি যাও গিয়া তাইর লাইফ থেকে। যদি না যাই তুমি কিতা করবা? তুমি তো ওখান থেকে আমার লগে তুমি এখন মারির মাত মাতরায় ইটা তুমি। তুমি আমার লগে মারির মাত মাতরায়। তুমি যাও গিয়া। কিতার লাগি? তুমি যাও না গেলে তুমি কিতা করবা? তুমি কিতা করবা? তোমার লগে আমি অত মহৎ ভাষায় মাতিয়ার, তুমি তার বাদেও তুমি কিচ্ছু বুঝার চেষ্টা কররায় না। তুমি যাও গি ভাই, তুমি তো খালি যাও গি, তুমি ভালো হইব, তোমার ভালো হইব। ও তুমি ভাই যেটা মাতিরায় না নি, তে স্বার্থপরর লাখান মাতিরায়। তুমি নিজে তোমার নিজর দিকটা দেখরায়, তুমি একটা বার আমার কথা চিন্তা কররায় না, বুঝছো নি? তোমার কথা চিন্তা করতাম কেনে তে? তোমারে আমি কইয়ার যে তুমি তাইর লগে second time relation আইছো, সেকেন্ড টাইম তুমি তাইর লাইফো আইছো। সেকেন্ড টাইম তুমি যদি যাও গি তুমি ভাই তাইর লাইফ থেকে। সেকেন্ড টাইম যদি রিলেশন হয়, কিতা এক টাইমে কিতা ফার্স্ট টাইমে যাইতাম পারি না নি? কেনে তুমি আসলাম, আর এখন আমার কেনে যাইতাম না যাইতাম? আর তোমার কারণে ভাই তাই আমার লগে সঠিক করি সুন্দর করি আগে যেলা মাতো, আগে যেলা আসিতো মাতিতে, এইভাবে তাই মাতে। তাই কিতা তোমারে ওখান কইছি নি যে আমার কারণে তোমার লগে ইতা করে? কইতো কিতা ভাই? তুমি হয়তো বা ভঙ্গিতে বুঝা যায়, কওয়া লাগে না তুমি হয়তো বা তাইর লগে খারাপ ব্যবহার করছো, ও কারণে আমি কিতা লগে খারাপ? অতদিন ভাই আমি তাইর লগে খারাপ ব্যবহার, অতদিন আমি ভালা আছলাম, আর কি তুমি আইতে না আইতে আমি বাদ হই গেলাম। তো এগু কিতা আমার বুঝার বিষয়? তোমার বুঝার বিষয়, তুমি তাইর লাইফে আমি তোমারে দেখো, আমি তোমারে কিতা কইয়ার, ভালা লাগি কইয়ার। তুমি যদি এই বিষয় লইয়া যদি বেশি গভীর চিন্তা করো, কিন্তু আমিও চিন্তা করতে বাধ্য হইমু ভাই। এই যে বিষয়টা লইয়া তর্কাতর্কি করিয়ার, এগু একটা সমাধানো যাইতো। কিলা সমাধান হবে? সমাধান একটাউ ভাই, তুমি তাইর লাইফ থেকে গেলে গি সমাধান? না, ইটার আরেকটাও সলিউশন আছে। কোন সলিউশন? দেখো ভাই, তুমিও ফুয়া মানুষ, আমিও ফুয়া মানুষ, বুঝছো নি? অখন বিষয় অইলো তাইর লাগি মাইর করিয়া ইনো আমি দেখিয়ার ইনো ফায়দা অইতো না। তুমিও বিষয়টা খুব ভালা করি জানরায়। দেখো ভাই, যেহেতু তুমিও তাইর লগে সম্পর্ক করো, আমিও সম্পর্ক করি। তুমি চাইতায় তুমার দিক তনে তাইরে পাইতায়, আমি চাইয়ার আমার দিক তনে আমি পাইতাম। মানে একটা কাজ করলে কিলা অয়? একদিনকুর লাগি তো তাই তো তুমারেও এসএমএস দেয়, মরেও এসএমএস দেয়। একদিনকুর লাগি তুমি তুমার ফোন দিবায় আমারে, আমি আমার ফোন দিমু তুমারে, বুঝছো নি? তখন বুঝা যাইবো যে ইনো তাই কুনু চাল খেলার নি বা আমরার মাঝে কুনু গন্ডগোল আছে নি। অনো তো আমরা ইনো প্রমাণিত অইযিবো না নি যে তাই কার লগে রিয়েল লাভ করে। তুমিও বুঝি দিলায় তুমার দিক তনে, আমিও বুঝি আমার দিক তনে। তো যদি আমার মতো যদি তুমি থাকো, তাহলে ভাই অউ সিদ্ধান্ত থাকতো। আর তার বাদেও যদি অয় না, ইটা তুমার যদি কুনু সিদ্ধান্ত থাকে, তাও আমারে কও, আমি রাজি আছি। এছাড়া কিচ্ছু করার নাই ভাই, বুঝছো নি? দেখো, তুমি চিন্তা ভাবনা করি দেখো তুমি কিতা করতায়। কিতা খবর ভাই? আলহামদুলিল্লাহ ভাই, তুমি ভালা আছো? আলহামদুলিল্লাহ ভাই, আছি ভালা, ভালা রইলাম কিনা রে বো। কত সমস্যা দিনকাল যার, ভালা রইলাম। সমস্যা দিন যার? সমস্যা না নি রে বো ভাই, পাকা সিরিয়াস আর কি, ধরিয়া সমাধান আর না। ধরিয়া সমাধান। কি অইছে? ওই দিন তুমার লগে দেখা অইছে ভাই। আর তুমার মোবাইল নিছলাম রে বো, বুঝছো নি? কিতা অইলো? মোবাইল নিয়া যা তা। আচ্ছা, আচ্ছা, অইলো, অইলো, অখন তো আর রাখাত কুনু লাভ নাই। তুমি আমার ফোন দেও। তুমি আমার ফোন দেও, তুমার ফোন দেও। অখন তুমি কও আমারে, তুমি কিতা পাইলায় অখন প্রমাণ? যেটার লাগি ফোন দিছি, খুব কষ্ট অইছে কিন্তু তুমারে ফোন দিছি। আমার অনেক আর্জেন্ট ফোন আইছে বিদেশ তনে, বুঝছো নি? আমারও ভাই বউত কল আইছে, আমিও বউত সমস্যার মাঝে পড়ছি তুমার মোবাইলে। তাও কিতা করমু, নিজর লাইফ বলিয়া কথা। তবে ভাই, একটা জিনিস যে ফুড়িন এতটা বেইমান আর এতটা থার্ড ক্লাস অইতা পারে, আসলে তুমার মোবাইল যদি না নিতাম ভাই, আর যদি না পাইতাম, তাইলে ইটা আসলে কুনুদিন বিলিভ অইলো না নে। বুঝছো নি ভাই? ইটা আসলে বিলিভ করার মতো নায়। বিলিভ করার মতো না। তুমার ফোন দিয়া আমি তাইরে এসএমএস দিছি, তাইরে জিকাইছি যে তুমার ফার্স্ট রিলেশন কার লগে, তাই তুমার ফোনো উঠিয়া কর তাইর রিলেশন তুমার লগে, মানে আমি মাতিয়ার আর তাই তুমারে কর যে তুমার ফোনো এসএমএস আইছে, তাইর ফার্স্ট রিলেশন তুমার লগে। এতটা ওই তো, বেইমান বুঝছি, মনে করো তুমি আমার ফোন নিছো কি, অখন আমি অই গেছি তুমি, তুমার ফোন আমি নিছি, তুমি অই গেছি আমি, অলা না নি বিষয়টা? বিষয়টা আসলে অখন ভাই, আমিও তুমার যে, তুমি যে আমারে যে কথাটা কইতায়, আমিও তাইরে এসএমএস দিছি, ঠিক আনসার আমি অলাউ পাইছি। তাইরে কইছি, কুনু দ্বিতীয় কুনু তুমার যদি রিলেশন থাকে, তাহলে তুমি আমারে কও, আমি সত্যি কইয়ার তুমার কুনু ধরনর সমস্যা করতাম না, আমি তুমার পথ তনে যাইমু গিয়া। আমি বালা বালা তুমার লগে যে ভাষায় কইছি, আমি তাইরে অলা কইছি, আমি যাইমু গিয়া, কুনু ডিস্টার্ব করতাম না। তাই আমারে কইছে, তুমারে ছাড়া আমি বাঁচতাম না, তুমারে আমি ছাড়া বাঁচতাম না, আমি আর ভাই, তুমি জানো নি, কাইল রাইত তাই আমারে তুমার ফোনো আত কাটিয়া পিক দিয়া উঠিয়া কর যে ট্যাবলেট দেখার, তাই আমারে ব্ল্যাকমেইল করে। একই সিন তো আমারও অইছে, আমারে তো ফটো দিছে, আমারে তো ফটো দিছে। অখন তুমি দেখিলিও, তুমার ফোনো তো আমি নিছি না নি, তুমার ফোনো দেখিলিও, পিক আছে। মেসেঞ্জারো আমারে ফটো দিছে, তুমি দেখিলিও, যদি বিশ্বাস অয় না। তুমি তো কাইলকে আইয়া আমারে যা তা ব্যবহার করছো, আসলে এরকম ব্যবহার আমার লগে আর কেউ করছে না, বুঝছো নি? এরকম ব্যবহার আমার লগে আর কেউ করছে না। সাধারণ ফুড়ি একটার দ্বারা তুমি যে ব্যবহারটা করছো। একটা বেইমান ফুড়ির লাগি ভাই, আসলে তুমারে অনেক কষ্ট দিছি। না, কষ্ট তো না, কষ্ট বিষয় না তো ভাই, কষ্ট বিষয় না, আসলে অইলো লাইফ। জি, ইখান ঠিক কইছো ভাই। কষ্ট কিন্তু সারা জীবন স্থায়ীভাবে থাকে না, বুঝছো নি? এক সময় বুঝায় কি? ঠিক আছে ভাই। তখন যদি মনে করো একটা বড় একটা দুর্ঘটনা ঘটি যেত, তখন আপনে মারলা এনে আমারে দুইটা, আমি মারলাম হয়তো ভাই একটা। ঠিক আছে কেস মামলা অইলো না, এই অইলো না, সেই অইলো না, অনেক কিছু অইলো না, অনেক কিছু ঘটিয়া গেল। আসলে খুব বেশি খারাপ অইলো না। আসলে ভাই, আমরার ভুল অইছে যে আমরা ভুল মানুষর সঙ্গ ধরছিলাম, বুঝছো নি? ভুল মানুষর সঙ্গ ধরছিলাম, আর একটা থার্ড ক্লাস বেইমানর লাগি ভাই আমরা আর আমার সবচেয়ে বড় ভুল অইছে কেন জানো নি? আপনার লগে আগে রিলেশন করছে, আমার জানা উচিত আছলো যে তুমার পাশে যারা বন্ধু আছইন, তুমার কুনু বা রিলেশন আছে নি বা আমার অনেক কিছু ইনফরমেশন লওয়া উচিত আছলো, কিন্তু আমি এগু না লইয়া কিতা করছি, হঠাৎ গিয়া তাইর লগে রিলেশনো জড়িত অই গেছি, আর অযথা অত কষ্ট পাইছি। ওই দেখো না, অখন তাইর লগে অতদিন রিলেশন আমার সব কিছু নষ্ট অইয়া গেল, বুঝছো নি? অখন আমার কিচ্ছু করার নাই ভাই, আমি কিতা করতাম, আমি চিন্তা করি পাইয়ার না। তোমার লগে যে একটা বেইমানি করছে, চিন্তা করার কিচ্ছু নাই ভাই, বেইমানর লগে তুমিও নাই, আমিও নাই। বেইমানরে বেইমানর মতো থাকতে দেও। বেইমানর না আছে না, না, এগুরে থাকতে দেওয়া যাইতো না। না ভাই, সামনে। ইগে আরো 5-10টা ফুয়াইন্তরে নষ্ট করবো আমরার মতো। এগুরে থাকতে ইলা দেওয়া যাইতো না। না, এগুরে তুমিও এক জাগাত এসএমএস দিয়া আনো, আমিও এক জাগাত এসএমএস দিয়া আনমু। বুঝছো নি? তো গিয়া ওগুরে মাঝখানো থইয়া জিকাইমু যে তুমি কে, আর তুমি কইবায় আমি কে। তখন গিয়া তাইর কিতা অইবো, অনো তাই শিক্ষা অইবো, আর কুনু শিক্ষা অইতো না, বুঝছো নি? বুঝছি ভাই। ও যদি পারো, ও জিনিসটা করিও, আগামী কাইল তো বন্ধ থাকবো না নি? পরগু তুমি এক কাজ করো, তুমি যে কুনু একটা জাগা সিলেক্ট করিয়া তুমি তাইরে এসএমএস দিয়া অনো আনো, আর আনিয়া পরবর্তীতে তুমি আমারে লোকেশন দিও, আমি ও জাগাত আইমু। আওয়ার পরে তুমি আমারে জিকাইবায় যে আমি কে, আমি তোমারে জিকাইমু। কোনো বাদ দেও ইতা, অখন আমরা কিতা করতাম? অখন একটা পার্টি দিলাই। ওকে, সমস্যা নাই। তুমি দিবায় আমারে পার্টি, কারণ তুমি ভুল করছো। আচ্ছা। Like you, be strong to hold the powers of the sun. To dream, believe in strength. Now I'm the only one.